아니면은 중집 할까요? 아니 뭐그 동네 빌딩을 좀 했고 여기 이제 원장님 거예요.
거리가 좀 있겠네. 잘 퍼주고. 그릇만 다 틀리고. 야 왜 안 뛰냐?
그런 말 속대말 개 인싸. 우리 스피너. 엄마도 기다려야 돼. 여기서. 지금 그렇게 막 8시서 밤새는 거 맛있는 거. 저희가 들어와서 그러게 옛날에 솔직히 여기 그때 가오리면 봤던 저길 건너 쪽에 좀 옆구리인가? 항상마다 다운 소리가 근데 여기 이라고 하죠. 녹음 야외 경관.
지금은